สวัสดีค่ะ พี่น้องป้องปาย มื้อนี้พ้อกันอีกแล้ว จักครึ้มฟ้ามัวฝนเนาะ อุ้ย อากาศก็ได้ ขี้ฟ้าเต็มฟ้า แต่ว่าแดดหมดมื้อ มันหมายความว่าจั่งใด ขี้ฟ้าหลายหลาย แต่ว่าหังแดด ฮ้อนก็ฮ้อนเนาะ มื้อนี้มีกลอนร้องกลอนลำ สังคมก้มหน้า ยุคใหม่ๆ สมัยซุมื้อคนก้มหน้าใส่แต่มือถือ เห็นว่ากลอนลำกลอนนี้มันดี ท่องก็บ่ทันได้ บ่ทันท่องทันทวน อ่านเบิ่งแล้วว่าคือมันเป็นตาดี เป็นตาฟังแท้สะดอก เป็นคติสอนใจพวกคนรุ่นใหม่ ก็เลยสิเอามาจับหนังสืออ่านให้พี่น้องฟัง อ่ะ ม่วนๆ ทำนองกาฬสินธุ์ สังคมก้มหน้าก็แล้วกันเนาะ มาดคอก่อน แล้วมาบัดนี้แม่เอ๋ยแม่ ยุคสังคมก้มหน้าโลกออนไลน์ พาใจพวง บาปหรือบุญบ่ได้ห่วง ศีลธรรมบ่ห่อล้าง คนเฮาสร้างสิ่งบ่ดี เพิ่นว่าเนาะ พวกคนหนุ่มคนสาว แต่สมัยคราวตั้งแต่กี้บ่ได้แล่นดอกทำกันเนาะ บ่ค่อยไปหาผู้ใดเด้ แต่สมัยก่อนกี้บ่ได้แล่นหากัน อยู่เฮือนไผเฮือนมัน แม่นหากันอยากคุยแล้ว ย้อนเกรงใจน้อคนเฒ่า เทิงความอายใจหดหู่ ขาดที่เป็นเนื้อคู่ ขึ้นอยู่กับดอกผู้เฒ่า สิคุยเว้าดอกต่อกัน เพิ่นว่าน้อง แล้วคันเป็นสาว ก่อนสิลงหั้นจากบ้านต้องมีผู้ติดตาม คุณแม่เอ๋ย พ่อแม่เห็นดีนำ จั่งสิลงเอยเฮือนได้ ประเพณีของไทย เป็นผู้หญิงต้องเฮียนฮู้ เฮือนสามน้ำสี่ ฮู้จักซ้ำบ่เลว คนซุมื้อนี้บ่จักดอกเฮือนสามน้ำสี่ จักแม่นหยังล่ะ เฮือนจักแม่นหยังล่ะ สาดน้ำ เอ้า แล้วแต่เนาะอีแม่เนาะ สมัยเจริญ แล้วเป็นผู้หญิงต้องเฮียนฮู้ เฮือนสามน้ำสี่ ถือจารีตประเพณี กุลสตรีบ่ดังพ้อย แต่ยังน้อยดอกหนุ่มสาว ถึงยามนอน ก็ตื่นเดิกคันลุกเช้า ฟ้าวไปไฮ่นาสวน จัดผ้าแลงผ้าง่าย แต่งผ้าจังหันเช้า แล้วทำอาหารกับข้าวถูเฮือนซานสถานที่ ยามเป็นแสเป็นสาว บ่สับหลับสีลี คือเดี๋ยวนี้ดอกหนุ่มสาว ข้อยอยากหัว จั่งใดจะว่าสับหลับสีลี ความนี่น่ะ คนรุ่นใหม่ซุมื้อเขาบ่ฮู้จักดอก เป็นจั่งใดบุสับหลับสีลี มันสอนแล้วเขาก็บ่เอาดอก อุ๊ย ความโบราณเชย ซ่างหัวมัน แล้วตกสมัยปัจจุบัน แม่นผู้สาวหรือผู้เฒ่าบ่แตกต่างกันหลาย ใช้โมบายไอโฟน แชทไลน์บ่อายจอย หลงออนไลน์ความอายน้อย ยุคสังคมก้มหน้าย่าง หลงวัตถุนิยม สังคมเกิดช่องว่าง หาทางแก้สิบ่ไหวดอกแม่เอ๋ย ฮีต 12 ของเมือง ก็เลยจำบ่ได้ คนรุ่นใหม่ได้ลืมหลง บ่จะหลงประเพณี สิ่งที่ดีบ่ม่วนหู แล้วศิษย์ลืมครู เสือลืมถ้ำ ยุคหัวดำย่างออกก่อน ยุคหัวดอนเฝ้าแต่บ้าน ยุคหัวล้านดอกเดินคู จนมีลูกมีหลาน ก็ยังลักเล่นชู้จักผัวเพิ่นเมียไผ โลกออนไลน์มือถือได้สื่อสารว่างานของ และมีผัวสองมีเมียห้าบ่ถือกัน คือแต่เก่า เป็นไปฮอดหนุ่มสาว เป็นไปฮอดผู้เฒ่า เห็นหลายบ้านแต่ผ่านมา ไปนำสาย ลืมประเพณีไทย บ่ใส่ใจดอกพอดี หลงละเริงนำเทคโนโลยี หมดความอายใจเริ่มฟู ลืมจารีตประเพณี บาปหรือบุญละบ่าวองค์ ซ้ำเอาสูง มักงาเจ้าของ ซ้ำเอาสูง มักงาเจ้าของ เด้อน้อยาย โอ้ยนา โอ้ยนา เอ้ย ลันนา นี่ล่ะเพิ่นว่าสมัยสังคมก้มหน้า ใครล่ะบ่ บ่เห็นบ่ในข่าวทีวี เฮ้ย ย่างไปเบิ่งแต่โทรศัพท์ไหลตกท่อ มิฉะนั้น เจริญไปนำสู่อันสู่แนวเนาะพี่น้องเนาะ จารีตประเพณีแต่ก่อนก็บ่เคยว่าสิจื่อสิจำ สลับซีรีเนี่ยแม่นหยังบุ ฮอดบ่ฮู้จักซ้ำ ตั้งแต่หมอฟดก็บ่ฮู้ เด็กน้อยคู่มื้อนี่ แม่นหยังล่ะแม่ฟดน่ะ บ่ฮู้จักฮอดหม้อเดือด น้ำเดือด คันว่าฟดก็คือภาษาอีสานเนาะ สำหรับซีรีก็คือไปแบบว่าบ่ฮู้จัก บ่ฮู้จักว่าผู้เฒ่าผู้แก่เพิ่นสิถ้าสิคอยไปหม่องหั้นหม่องนี่ ขึ้นเฮือนสูงลงเฮียงต่ำ ไปหานัดผู้บ่าวผู้สาวไว้ ไปเว้ากันอยู่ตามมุม หนทอกหนทางน่ะ เอิ้นว่าไปสำหรับซีรี ไปบ่จักกะจักเกณฑ์ บ่มีระเบียบวินัย คำโบราณเพิ่นเว้าไว้น่ะบ่ผิด ยุคหัวดำออกก่อน ยุคหัวดอนนำหลัง จั่งใดจั่งว่าหัวดำออกก่อน หัวดอนนำหลัง หัวดอนเฝ้าบ้าน หัวดำก็ไปเนาะ ขี่รถมอเตอร์ไซค์ เอ็น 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 คราวเดียวมันควักอยู่ข้างทาง ก็เลยว่าหัวดำนั่นตายก่อน บ่แม่นหัวดำไปก่อน หัวดำตายก่อน เพราะว่าเขาไปบ่เซา หัวดอนเฝ้าบ้านบ่ไปไสจักเทื่อ ก็เลยบ่มีอุบัติเหตุอิหยังนำผู้เฒ่า นำผู้หัวดอนหัวขาว มิฉะนั้นจำเอาจื่อเอาเด้อ พี่น้องลูกหลานผู้เกิดใหม่ใหญ่รุ่น แม่ใหญ่สังเวียนเว้าสู่ฟัง หาลางเทื่อผู้อยากเฮ็ดตาม เฮ็ดนำทำตาม บ่อยากเฮ็ดนำก็แล้วแต่ดอกล่ะวะ ขอบคุณ ขอบคุณค่ะ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้แม่ใหญ่สังเวียนเด้อ ช่องยายหม่องใหญ่ทอง ชาแนล เบอร์โทรศัพท์กะ 087 864 2048 ขอบคุณค่ะ